นบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์ สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน กับป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียง ตางสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวรบ นามวงศ์พรหม ผู้อำนวยการสถานี และสถานีวิทยุคลื่นพระพุทธศาสนา ส่งกระจายเสียงในระบบ FM 104.50 เมกะเฮิรตซ์ จากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว ถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของ FC ญาติโยมสาธุชนตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ก็ได้กดแชร์ กดไลค์ เสียงนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป กราบขอบพระคุณต้านผู้อำนวยการ เจ้าหน้าที่ ช่างเทคนิค ตลอดจ๋นญาติโยมตี้ได้ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋ด้วยดีเสมอมา ปะกั๋นวันนี้อากาศก็เย็นสักหน่อย หลังจากตี้ฟ้าฝนหยุดตกไป แต่ว่าตางต๊องฟ้าก็ยังอึมครึมมืดครึ้มอยู่ บางพื้นที่ก็อาจจะมีฟ้าฝนตก บางพ่องก็ถาม มันเป๋นเดือนอะหยังนี่ตุ๊ลุง ก๋างปสากะ กะว่าหน้าหนาว ก็บ่ฮู้เนาะ เป๋นไปต๋ามสภาพอากาศ อะหยังก็เปลี่ยนแปลงได้ บ่าเดี่ยวนี้มันเป๋นยุคตี้เอาแน่เอานอนหยังบ่ได้ ยึดถือหลักกำตี้พุทธองค์เปิ้นตรัสไว้ อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับนะ ถ้านึกได้จาอี้ เฮาจะมีความสุข บ่ต้องไปซีเรียสหยังกับมัน ข้อสำคัญก็คือ ตื่นมาก็ดี ก่อนจะนอนก็ต๋าม จะหลับต๋าลงก็เอาพุทธองค์เป๋นสรณะตี้เปิ้งเน่อ ในช่วงนี้ ชุกนี้ ยุคนี้ก็ต้องมีศีลมีธรรม เอาพระพุทธ พระธรรม พระสงฆ์ แก้วเจ้าสามประก๋านเป๋นตี้เปิ้ง กำว่าเป๋นตี้เปิ้งในตี้นี้บ่ใจ้ว่าอ้อนวอนอย่างเดียวนะ น้อมนำเอาหลักธรรมกำสอนมาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เจริญรอยต๋ามตี้องค์พระผู้มีพระภาคเจ้าเปิ้นได้แนะนำพร่ำสอน นั่นก็คือหลักธรรมตี้พระพุทธเจ้าได้ตรัสเตือนตรัสสอนเฮา พ พุทธศาสนิกชนตังหลาย นำไปกึ๊ดพิจารณา แล้วก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็ขอน้อมต้อนฮับญาติโยมตางเอฟซี ตางหน้าจอก่อนเนาะ ต๋อนนี้ก็ก่ำลังเข้ามากั๋นหลวงหลายอยู่ เจริญปอน ต้อนฮับคุณโยมสมทรง สิทธิตาเน่อ เจริญปอนต้อนฮับโยมจันทร์สาย แปงหลวง โยมชิดชบา เจริญปอน ต้อนฮับคุณโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนต้อนฮับโยมแม่ครูเหรียญทอง จันที วันนั้นไปบ่ปะกั๋นสักกำ อยู่คนละตี้ ปะกับแม่หยังก็ลืมจื้อไปแล้วฮะ เปิ้นก็บอกมาตวยกั๋น แต่แม่ครูอยู่ตางนอก เนี่ย ตุ๊ลุงจะเสียตั๋วนี้อย่างนะ คือจ๋ำจื้อเปิ้นบ่ได้ จ๋ำหน้าได้ ลืมจื้อตลอด เจริญปอน ปี้หนานอินสม เตปินเน่อ ปิทาจารย์ ปี้หนานอินสม เจ็ดสี ไหว้สาปารมีธรรมครับ เจริญปอน คุณโยมสรินทิพย์ บุญเลิศ ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟัง ตลอดจ๋นครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตวย อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ ก่ำลังติดต๋ามเข้ามาก็คือโยมแม่นวลสิริ หินเขียว โยมแม่ปั๋น มีงาน ก่ำลังส่องผ่ออยู่ อนุโมทนาขอบคุณทุกท่าน วันนี้ก็จะเอาธรรมเตสนาปื๊นเมืองเหนือ เริ่มเป๋นปฐมฤกษ์กัณฑ์แรกในเรื่องของนางปัพพตาราเลี้ยงแม่ นางปัพพตาราเลี้ยงแม่ เป๋นปฐมฤกษ์ผูกแรก กัณฑ์แรก ต๋อนแรก แหก วันนี้ต๋ามตี้กำขออี่ป้ออี่แม่ จื้อรายก๋านมรดกธรรมกำเมือง แต่ถ้าไปอู้ มันก็บ่ใจ้เป๋นมรดกหะมะ ก็สลับไปเนาะ เอาสาระข้อคิดเรื่องราวเล็กๆ น้อยๆ มาอู้พ่อง แล้วก็เตสน์เตสนาธรรมไปพ่อง วันนี้ก็เกยเอามาเตสน์ละนะ อย่างตี้ตุ๊ลุงบอก ธรรมเรื่องใหม่ๆ ซิงๆ มันยังบ่มีเปิ้นแต่งออกมาเตื้อ ปุ้นนะมันจะเป๋นช่วงก่อนเข้าพรรษา ปุ้นจะเป๋นธรรมเรื่องใหม่ ก็ฟังเก่าๆ ไปพ่อง เตื้อจะหลงจะลืมไป ก็วันนี้ก็บ่หื้อเสียเวลาเนาะ ล่วงเลยมา 10 กว่านาที ก็เจิญเจริญปอนเน่อ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางปัพพตาราเลี้ยงแม่ ต๋อนตี้ 1 ผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะตา จะรา วิโรจะมานา นิจะ อิ ทุกขา นะ สมาโว สมาโรกา เมฆะวัจจะนัง สุเตติ อิตัง สัทธา เจตะวะเน อาราเม วิหะรันโต สาวัตถิยัง ภิกขุนัง สิวะนัง สะทัง สุตวา อโหสีติ สาธะโว ฟังดูราโสตุจนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ใหญ่ๆ เฮาจักไขบอกเล่า หื้อฮู้เก๊าขีญา ยังก๋านนานาในโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋น สุขอันนั้นจื้ออื่นจ้อย ตุ๊กข์ต่ำก้อยหมองขี วิบากมีจักลากทรงวิบากนานา หากมีมาแต่ไท้กับโลกไตมนุษย์สา กั๋นไกลกล้าไปฮอดเวียงแก้วยอดเนรปาน ตุ๊กข์สงสารหลายหลากก็ป๊นจากหนีหาย ต้านตังหลายมวลมากใคร่ป๊นจากสงสาร จุ่งหมั่นหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ภาวนาค้ำเจ้า หื้อหายโศกเศร้าหมองผ่าน มานมัสก๋านกราบไหว้ นั่งอยู่ใก้ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้าบาดนี้ แด่เต๊อะ เอกัสมิง จิระสมะเย ยังมีสมัยกาละคาบนึ่งใส พระตี้ไหว้ยอดจินนามาน พงสำราญยังอยู่ในแก้วกูกุดี อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐี ศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตาน นอกสถานเมืองใหญ่ นามกล่าวไว้ว่าสาวัตถี กั๋นบัวระมวลดี พร้อมไขว้ก็จึงใส่จื้อไว้ว่าเจตวนาราม ดูเรื่องงามผ่องแผ้ว แล้วถวายพระต๋นแก้วยอดมุนี ก็มีหั้นแลนา เอกติวสัง พระตี้ไหว้ทรงญาณ พงสำราญยังจอดในอารามยอดกุฏิ เจ้าภิกขุมีมวลหมู่ พร้อมหน้าอยู่โรงธรรม ต่างไขกำเป๋นเหตุหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูกราต้านตังหลายเหย มวลมาก ข้านี้หากสังกา กับนางปะตาจลานาถไทย มีลูกไว้สองญิง หวังเปิ้งปิงลูกเต้า ลูกคนเก๊าซ้ำใจ๋ดำ เอิ้นไขกำแจ้งป้อย มีบ่น้อยหลายประก๋าน ส่วนนงคราญลูกซอย บ่กล่าวถ้อยกำใด นางเร็วไวเอาแม่มาเพื่อแผ่ เลี้ยงไว้หื้อแม่ได้สวัสดีแลนา อะถะโข ภะคะวา ตะตา ในกาละนั้นไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูยอดซอย ได้ยินถ้อยกำจา อันสังฆามวลหมู่มากล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุจักควรเตสน์เตสนา จึ่งเสด็จมาบ่จ๊า เฉพาะหน้ามาสู่ตี้อยู่โรงธรรม พระองค์คำเถิงแล้วก็นั่งแต้นแก้วอาสนะ และส่วนภิกขุสังฆาหนุ่มเฒ่าหันพระเป๋นเจ้าเสด็จมา ก็ยังวาจ๋าเสี้ยงขาดแล้วอภิวาทอัญจุลี ดักอยู่ดีจุผู้บ่กล่าวอู้กำใด พระแลไปไขว้เอแล้ว จึงไขขะอุบแก้วปุจฉา ว่าภิกขเว ดูราภิกขุตังหลายมวลหมู่อันนั่งอยู่แนะนำต๋า ต้านจากกำกล่าวถ้อยมีมากน้อยสังจา หันเฮามา จวนใส่ลวดยังไว บ่เจียรจ๋าอันจาตี้นั้นนา เจ้าภิกขุต๋นสักสวาทก็อภิวาททูลสา เล่าแต่เก๊ามาสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่สักกำ หื้อพระองค์คำตี้ไวฮู้แจ้งไขว้ต๋ามมี พระมุนีองอาจฟังโอกาสทูลสา จึงไขวาจาบอกเล่าว่า ดูราภิกขุเจ้าตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันนางปัตตาจารานั้นเล่า มีลูกเต้าบุตรา ใจ๋ปะลากระหยาบป่องขนาบเขขา นางปริเวทนาค่ำเจ๊า ยังบ่เต้าปางหลัง อดีตังแต่ก่อนนับบ่ผ่อนแสนปี๋ กรรมเฮามีหนองน้าว ได้เป๋นเต้าหอจันทร์ ได้เล็งหันและฮู้ นางกลิ่นกรูบุญนาม ปัตตาจาราหน่อน้อย ตุ๊กข์ต่ำก้อยหมองขี ย้อนบุตรีในใส่ใจ๋หมาดไหม้มัวดำ ได้ไขกำแจ้งด่าป่องค่ำค่ามารดา พระพุทธากล่าวแล้วก็หับขะอุบแก้วบ่เจียรจา ตี้นั้นนาเจ้าภิกขุต๋นฉลาดก็โอกาสทูลสาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นเป๋นปิ้นเกล้าติโลกาจารย์ อันว่าอดีตนิทานแต่ก่อน ผู้ข้าบ่ห่อนเกยฟัง อดีตังไปแจ้ง ขอพระแสงเตสนา หื้อสังฆามวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นเล่า พระพุทธเจ้า ต๋นองอาจก็จักจักจาตินานไก๋ นำมาไขกล่าวจี๊หื้อแจ้งถี่ต๋ามมี พระมุนีเป๋นเจ้าจึงตั้งเก๊าเตสนา บทบาทใจ๋ไขถ้อยวาทเตสนา ว่า โส ปฏิราจา จะหัง มะ รัชชัง อนาถัง เขมะถุ ปัณณะ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานล่วงนาเนา ยังมีเต๊าต๋นแก้วบุญนา จื้อว่าพญาโสมติบุญเรือง เสวยเมืองกว้างใหญ่ มีจื้อไว้ว่าราชคหนคร พระภูธรยอดสอยยังหนุ่มน้อยวรรณะไวย อยู่หอใจ๋ผาสาท บ่มีนางนาฏเตวี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด โขงเวียงใจ๋ใหญ่กว้าง 12 โยชน์อ่างเป๋นไม้ คนญิงจายใหญ่น้อย อยู่จื้นจ้อยเจยบาน เงินคำคานหลายแหล่ ข้าวน้ำแพร่เหลือหลาย จ๊างปังไปมีมาก ม้าแก้วหากเหลือตรา โจรปละหายขาดจุม อุบาทว์หายโหน หากังวลบ่ได้ เหตุเต๊าไท้ปุรีทรงธรรม มีผ่องแผ้วจัดอั้นแล้วสี่ประก๋าน จึงสุขบานจื้นยาว พับไขว้ดาวราชธานี ก็มีหั้นแลนา ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีบ้านใหญ่นำนา จื้อว่ากามาธุปันนาคาม คนหลายหลามมาสู่ แป๋งบ้านอยู่ใหญ่ๆ ยังมีจายหนุ่มเนา นามบ่เศร้าว่าสุธีมา มีภริยายอดซอย นามกล่าวถ้อยว่าสุมาตา เจ้าสองขานี้ เจ้าสองขาขี่ไร้ หาเลี้ยงไส้ต๋ามพาน กระตำก๋านไฮ่นา ปลูกถั่วงาแต่งเต้า ล้างเตื้อข้าวงามดี จับลางตี้ฝนแล้ง ข้าวต๋ายแห้งบ่หลอ ตกแต่หนอ กั๋นอยากต๋ามวิบากอันมี จับลางปี๋ ฝนหยาดตกบ่ขาดเนืองนอง ถูเข้าของปลูกสร้างนาไฮ่กว้าง ข้าวต๋ายฟ้าฝนหายบ่ตกแท่ง ข้าวน้ำแห้งต๋ายคาน วิบากปานตวยไล่ ตุ๊กข์ยากไร้หมองขี ก็มีหั้นแลนา ตะโต ปัฏฐายะ ลำดับนั้นไป ไปนา บ่เนินจ๊าเหิงนาน สองคนผ่านเมียผัว ก็เอาอาวะโข แมวน้อย นาจื้นจ้อยมาเลี้ยง จ๋นเลี้ยงเกี้ยงสีขาว ต๋าแวววาววะว่อง หื้ออยู่ห้องเกหา บ่ตกเวลาค่ำเจ๊า ฮักดั่งลูกเต้าสายใจ๋ บ่หื้อไปไหนไก๋ต๋า ปูและป๋าข้าวน้ำวัตถุพร่ำนานา เขาหามาบ่ขาดแล้ว ปูสาดเฮือนนอน บ่หื้อแมวอาวรณ์เดือดไหม้ กั๋นเขาจักไปใด ตกออก เขาก็บอกหื้อแมวฮู้ว่าดูรา เจ้ากลิ่นกูสายต๋าอย่าไกลกล้า ดันสอดแอ่วล่ารอดแดนไก๋ เยียวมีภัยมาต้องในแห่งห้องกายา คือสุนัขข้าตังหลาย มักจักหมายขบเจ้า หื้อได้เข้ามรณา กั๋นเขาจะกล่าวถ้อยกับแมวน้อย ขนใสก็จึงจักไปกระตำก๋านก็มีหั้นแลนา เมื่อนั้นแมวขาวต๋าใส คะนิงไขโอกาส คะนิงใจ๋ค่ำเจ๊า ว่ากูนี้เล่ามาเกิดเอาก๋ำเนิดเดรัจฉาน เป๋นตุ๊กข์ผ่านยากไร้ ควรเอาศีลไว้กับตั๋ว บ่เมามัวโดยบาปอันกระหยาบหึกหนา ดั่งแมวนานาหลายแล กระตำแต่ปาปกรรม อันจักนำไปสู่ในตี้อยู่อบาย กั๋นเขาต๋ายและพรากบ่ป๊นจากอเวจี หลายปันปี๋เป๋นเขต หรือเกิดเป๋นเปรตอสุรกาย เกิดแล้วต๋ายหลายจาติบ่เสี้ยงขาดเวรกรรม กรรมจักนำไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อคนมัดบุบเต๋ม จอบล้างตี๋เอาไปฆ่า หรือว่ายหน้าไปเกิด เอาก๋ำเนิดเป๋นคน มีตั๋วต๋นพังลาย ย้อนกรรมตอบสายตวยมา กั๋นพิจารณารอบไขว่ ก็น้อมไหว้อธิษฐานสมาทาน เอาศีลห้า คือบ่ฆ่าสัตว์ใด อย่าได้ไปลักของ บ่ได้ปองเล่นจู๊ บ่จื้นสู่สุรา บ่มุสาลวงเล่น หลบหลีกเว้นตางวาย ตางฉิบหายตังห้า บ่บ่ายหน้าเข้าใก้ ก๋านน้อมไหว้เอาศีลนบ มันก็บ่กิ๋นอาหารตี้มีวิญญาณหลายแหล่ มันกิ๋นแต่ข้าวน้ำลูกไม้พร่ำนานา ตังผักษาเผือกมันก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ สองขี้ไร้ผัวเมีย หนีละเสียจากห้องไปสู่ล้องวังธาร เปื้อหาอาหารมาไว้ กั๋นหาได้บ่จะรีบบ่ายหน้าผันผาย นำปู๋ป๋าหลายมาบ้าน คือดุกปั้นและป๋าไหล นำขังไว้ในไหโอ่ง ไว้ตี้ข่วงป๋ายจาน ป๋ายจานเปื้อเอาเป๋นอาหารค่ำเจ๊า หรือกับข้าวจายต๋อน แมวขาวป้อนสะอาด กั๋นมันสวาดต๋าหัน ปู๋ป๋ามันในโอ่งไห มันกึ๊ดใจ๋ดันสอด พิจารณารอดไปมา ว่าเจ้าแห่งกูนี้นะ กระหยาบกระตำบาปปาปะกรรม เตียวตางดำจะใจ๋ บ่เว้นไว้วันใด กูจักไปจี๊บอกหื้อ ว่ายหน้าออกไปสู่ยังตี้อยู่ตางดี ละเว้นหนีตางบาป กูจักก้าป๋าปู๋ เอาไปสู่น้ำแม่ ตี้เตี้ยงแต๊หลายประก๋าน หลายประก๋าน แม้นสองผานถิ่นกูจักได้ฮู้และหัน เฮาจักฟันหรือฆ่าหื้อคว่ำหน้าต๋ายไป ก็ต๋ามใจ๋แห่งเขาเต๊อะเน่อ ว่าอั้น เมื่อนั้นแมวขาวขนใสคะนิงในดีแล้ว ใจ๋ผ่องแผ้วยินดี กั๋นรายตี๋มาฮอด มืดจุบอดจ๋นตั๋ว ก็ไปก้าป๋ามวลหมู่ เอาไปสู่แม่น้ำปล่อย เสี้ยงซ้ำบ่หลอ ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่งเจ๊า จายหนุ่มเนาสุธีมา หื้อภริยาหุงหาอาหาร กระตำก๋านงมงาย เมียผันผายไปผ่อ ก็ฮู้ต่อสายต๋า ว่าปู๋ป๋าในไหหนีหายไปกว่าจ้อย หรือใผปล่อยมันหนี ปู๋ป๋ามีมวลหมู่ บ่หลออยู่สักตั๋ว จายผู้ผัวหนุ่มเนา จึงตันเล่าไขจ๋า ว่าปู๋และป๋าขังไว้ เอาขอนไม้เป๋นฝา สันใดจะออกได้ หรือคนไก๋และไก๋เยียะมือไว ลักเอาปู๋ป๋าเฮาไปเสี้ยงหมดเลี้ยนเกลี้ยงบ่หลอ ปอดลางสอบอแมวขาวต๋ามแวววาววาบ ลักกั๋นกาบเอาไป จักมีใผตังนา เยียะกล้าค่านำนา ส่วนภริยาน้อยนาฏก็โอกาสจะไขว่าอย่าใส่ใจ๋ข้าค้อยเป๋นแมวน้อยของเฮา มาลักเอาไปกิ๋น ข้าได้ยินผ่องแผ้วเมื่อคืนแล้วผ่านมา เสียงนั้นนาขวะขวาดดังบ่ขาดหลายตี เหมือนจักมีคนหลายหรือหญิงจายคืนล่องมาลักย่องเอาป๋า อย่าได้หาใส่โต้ษแมวดำโขดโผดเฮา กูเฮาควรหามาใหม่แล้วขังไว้เดิมตี้ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา นางปะปะตาลาเลี้ยงแม่ผูกตี้นึ่ง ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ วันนี้ก็นำเอาธรรมเตสนา ปัพพตาราเลี้ยงแม่ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง บ่ฮู้ว่าสัญญาณอินเทอร์เน็ตเป๋นจาใดบ่ฮู้เด้อ ฮู้สึกว่าหน้าจอก๋านไลฟ์สดมืดตึ๊ดตื๋อ ตังต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร เป๋นจาใดพ่องบ่ฮู้ แจ้งมาตังไลน์กั๋นเน่อ ออกอากาศอยู่ก่อนี้ กาว่าเตสน์คนเดียวแยก แยก แยก สัญญาณเป๋นจาใดพ่อง เขาเช็คสัญญาณกั๋นเนาะ ตังบ้านใผฟังอยู่พ่อง สถานีวิทยุ ฮู้สึกว่าหน้าจอตุ๊ลุงต๋อนนี้มันมืดตึ๊ดตื๋อ ถ้าสัญญาณวิทยุออก ขอเมตต๋าโทรแจ้งเข้ามากำ รายงานผลกำเน่อ 0817836540 มีคนฟังอยู่ก่อ สัญญาณเป๋นจาใดพ่อง ป้อ ฮัลโหล เออ ตังวิทยุดังเนาะ เออ แต่ว่าตังบ้านมัน ตังไอ้อินเทอร์เน็ต มันดักปิ้ง ขอบคุณครับ เป๋นอานิสงส์แจ้งชัดเจนดี แต่ตังเฟซบุ๊ก เฟซบุ๊กตังไลฟ์สด มันหมุนอยู่วน วน วน เป๋นอันตังเฟซบุ๊กเป๋นจาใดพ่อง ออกก่อจ๊ะ ไลฟ์สดได้ยินอยู่ก่อ ก็เลยบ่กล้าจะไปต่อ ตางเฟซบุ๊ก บ่หันเนาะ เป๋นจาใดพ่อง เฟซบุ๊กดีไหม ปี้ชิดชบา ปี้หนานอิสม ดูตางเฟซบุ๊กเป๋นจาใด แจ้งสัญญาณเข้ามากำ พอเตสน์มันดักตั้งแต่กี้แล้ว ตางเฟซบุ๊กมืดตื้อตื๋อ ก็เลยบ่ฮู้จะไปตางใดต่อ กั๋วมันบ่ออก เจริญปอนแม่ครู เออ แล้วห้องตุ๊ลุงจะว่ามืดตื้อตื๋อ หมุน บ่ฮู้มันหมุนอยู่วนวนวนของตุ๊ลุงเนี่ย ก็เลยบ่ฮู้ว่าใผเข้ามาพ่องตางเฟซบุ๊ก อ้าว ขอบคุณเน่อ สาธุ อ้าว เจริญปอน ฮัลโหล เจ้า ใผเอ่ย ชัดเจนดี ตางใดชัดเจน สถานีกาว่าตางเฟซบุ๊ก อ๋อ สาธุนะแม่เน่อ บุญรักษา อ้าว เจริญปอน สาธุ อาจ๋ารย์บ่าใด ก็นั่น แล้วมันก็เลยบ่ฮู้ว่านอกบ่ออก ใผเข้ามาพ่องก็บ่ฮู้ ก็นั่นน่ะ มันเกี่ยวกับอีหยังมันเนี่ย ต้องปิดแล้วเปิดอะ เออ อ๋อ กระจายหื้อตลอดเนาะ บางทีมาเก็บสตางค์ อันนี้มันหม้อน่ะเนาะ อ๋อ เป๋นภาพ โอเค ขอบพระคุณครับผม ครับ ก็ขอบคุณเนอะ ตางต้านอาจ๋ารย์พระครูสมุห์วิศวัตร ดูแลในด้านเทคนิค เน็ตตุ๊ลุงเป๋นหยังบ่ฮู้ มันปันบดๆ มืดๆ มันจั้งสื่อ อินเทอร์เน็ตไม่เสถียร อ้าว มันเป๋นหยังเนาะ อะไรจะเกิดมันก็เกิด ว่ากั๋นไป ฟังกั๋นไป เจริญปอน เฟซบุ๊กดี แต่ว่ามันบ่หันตุ๊ลุงเนาะ มันเป๋นฮูปอันนี้ แต่ว่าชัดเจนอยู่ มันบ่เสถียร เน็ตมันเป๋นจาเอี้ยมแหม มันครึ้มฟ้าครึ้มฝน มันหลุด สาธุเนอะ ขอบคุณเนอะ อี้ก่า เวลามีปัญหาโทรเข้ามาหาได้สบาย แจ้งตวย จะได้ฮู้ว่าเน็ตดีบ่ดี โอ้ ขอบพระคุณบุญฮักษาเนอะ ก็เหลือเวลาแถมน้อยเดียวเนาะ กั๋นมันของตุ๊ลุงมันบ่หัน แต่โยมญาติโยมตังหลายยังดูได้อยู่ตางอินเทอร์เน็ต พอดีเน็ตตุ๊ลุงมันบ่เสถียร ก็เข้าสู่หมวดท้ายรายก๋านวันนี้ปบปะกั๋น ก็ขอบคุณอนุโมทนาบุญเนอะ กับสาธุชนอี่ป้ออี่แม่เฮา อ้าว เจริญปอน ฮัลโหล เจ้า ว่าจาใด ชัดเจนดีเจ้า สาธุ อนุโมทนานะแม่เนอะ เจ้า บุญ ถือว่าด่วน บุญฮักษา โยมแม่ละออง สาธุ ก็วันนี้ขออนุโมทนาขอบคุณเนอะ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์ เจิญจวนมวลมิตรแก้วสหายคำ เอฟซี แฟนรายก๋าน ในวันตี้ 31 แล้วก็วันตี้ 1 เฮาจะได้มีพิธีสวดมนต์ข้ามปี๋ วิถีไทยวิถีพุทธ แล้วก็จะมีก๋านสะเดาะเคราะห์เราะนาม หื้อจีวิตสัตว์เป๋นตาน ในก๋านปล่อยป๋าต๋ามโครงก๋านคืนมัจฉาสู่นาวา เอาป๋า ป่อยป๋า สะเดาะเคราะห์เราะนามกั๋นเนาะ ตี้ตุ๊ลุงได้ประกาศเจิญจวนไป ซึ่งปี๋นี้ก๋านสวดมนต์ข้ามปี๋ ก็ตางมหาเถรสมาคม ก็ได้มีกำสั่งสั่งก๋านหื้อทุกวัดทั่วราชอาณาจักร ได้ประกอบพิธีเจิญจวนญาติโยม ร่วมกั๋นบำเพ็ญบารมีสวดมนต์ข้ามปี๋ นำความดีวิถีพุทธนะ ตั้งแต่คืนวันตี้ 31 เนาะ ประมาณ 3-4 ทุ่มก็สวดมนต์ไป นั่งภาวนาไป ส่งปี๋ 2567 ไปจ๋นต้อนฮับปี๋ 2568 ในก๋านนี้ก็ได้ปฏิบัติกั๋นมาหลายปี๋เหมือนกั๋น ก็ตางตุ๊ลุงก็เจิญจวนญาติโยม พอคาบเกี่ยวส่งปี๋ 2567 ไป ปี๋ฮับ 2568 เฮาก็จะมีก๋านจุดพลุตะไลไฟพะเนียงต้อนฮับ แล้วก็วันตี้ 1 พระเจ้าก็จะมีก๋านทำบุญตักบาตรเนาะ สร้างตานะปารมีธรรมต้อนฮับปี๋ใหม่ เปื้อเอาสิ่งดีๆ เข้าสู่ครอบครัว สู่ต๋นสู่ตั๋ว หลังจากนั้นกิ๋นข้าวน้ำจ้ำข้าวงาย ก็จะได้ประกอบพิธีปล่อยป๋า จะไปตราม่ากั๋นเนาะ ประกอบพิธีก็ไปยาก ไม่หยังก็ไปป่อยหื้อซั่วกั๋นแล้วก็แม่น เฮาก็เยียะหื้อเป๋นพิธีก๋านหน้อย ปกเป่าข้าวสารบอกกล่าว เฮาได้หื้อจีวิตสัตว์เป๋นตาน ก็ขอหื้อเฮามีความสุขก๋ายสุขใจ๋ จีวิตหื้อมันยืนยาวออกไป ก็ปรารถนาเอา เพราะนั้นตุ๊ลุงก็จะได้ประชาสัมพันธ์เจิญจวน เอฟซี ญาติโยมตังบ้านตังจองก็ดี คณะศรัทธาวัดวังสิงห์คำก็ต๋ามได้ร่วมกั๋นเนาะ ก็ขอบคุณอนุโมทนาบุญตี้ได้ไห้ได้ฮอมกั๋นมาในก๋านจุดพลุ แล้วก็ปล่อยป๋า ก็ขออนุญาตประชาสัมพันธ์รายจื้อรายนามเนาะ มีโยมแม่บุญปั๋นมีงานพร้อมลูกหลานครอบครัว อันมีปี้จงรัก ปี้ผ่องพิษ ปี้ยานิสา ก็ร่วมเป๋นเจ้าภาพพลุ และก็ปล่อยป๋าจ๋ำนวน 1,000 บาท โยมแม่ปราณี พยัคฆหพล พร้อมลูกหลานร่วมทำบุญตึงสองอย่าง 500 บาท โยมป้อสมาน โยมแม่จั๋น อาจ๋ารย์ดลชัย ยาวิชัย เมืองแกนพัฒนา ปัญจแล ร่วมทำบุญ 250 บาท โยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ร่วมทำบุญ 500 บาท โยมปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว ก็ร่วมโมทนาบุญ 350 บาท อัน 500 นั้นเป๋นฮอมสถานี จ่ายไปปู๊นเรียบร้อยละ แล้วก็มีโยมป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว ร่วมทำบุญ 100 บาท โยมป้อจันทิพย์ แม่ลำดวน กันทวงศ์ 200 บาท ตะวานี่มีของโยมหยังก่อ ป้อวิรัตน์ แม่จันทรา กาวิระ พร้อมลูกหลาน ร่วมทำบุญตะวา ตุ๊ลุงเอาซองไว้นอกปู๊น จ๋ำนวนเงินเต้าใดบ่ฮู้ ลืมไปละ เอาเป๋นว่าเปิ้นมาฮ่วมทำบุญได้ฮับไว้เรียบร้อยละ นอกจากนั้นก็มีโยมแม่จันใจคำ โยมพยุงศักดิ์ โยมพิมนารา ใจสุรชัย หนองก้นครุ ร่วมทำบุญ 500 บาท โอนมาหื้อเรียบร้อย แล้วก็มีแม่นงเยาว์ บุญช่วย ร่วมทำบุญ 500 บาท นอกจากนั้นก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ โยมป้อประสิทธิ์ แม่ศรีพร ทนายสุธี นางสาวนันทยา ทองทิพย์ นางบัวคำ นายศิลา สุวรรณ ร่วมกั๋นถวายปัจจัยทั้งหมด 5,000 บาท เป๋นเจ้าภาพพลุ แล้วก็เป๋นเจ้าภาพป่อยป๋า วันก่อนนั้นก็มีโยมตี้ไปร่วมทำบุญวันสถานีก็มีแม่วันดี บ้านหนองจ๊าง ร่วมทำบุญ 100 บาท แม่จันจอมใจ สันทรายลวงเหนือ ดอยสะเก็ด ร่วมทำบุญ 100 บาท โยมแม่อนง บุญยวง ร่วมทำบุญ 500 บาท แล้วก็มีโยมปี้อัญชลี คำกิติ ร่วมทำบุญมา 100 บาท แม่บุญปั่น อูบคำ บ้านจ้างกระดาษ ทุ่งต้อม 100 บาท โยมแม่สุวรรณี ยาวิระ พร้อมครอบครัว บ้านก๋างโต้ง สันพระเนตร สันทราย 80 บาท อันนี้เป๋นเจ้าภาพเจ้าศรัทธาเน่อ ตี้ฮ้ายตี้ฮอมกั๋นมา ส่วนตี้ฮ้ายฮอมคน 20 บาทพ่อง 50 บาทพ่อง 100 200 พ่อง ตี้บ่มีจื้อ รวมตี้วันไปเปิดสถานีก็ได้ประมาณปันกว่าบาทเน่อ ก็จะได้นำไปจัดก๋านต๋ามวัตถุประสงค์ของญาติโยมศรัทธาตวย ใผจะร่วมบุญกุศลก็ได้เน่อ ตังบ้านตังจองตี้ฟังอยู่ สามารถแจ้งความจำนงเข้ามาฮับไปเรื่อยๆ จ๋นเถิงวันงานปู๊นเน่อ เถิงวันงานวันตี้ 31 วันตี้ 1 ใผจะร่วมบุญกุศลตวยก็ได้ ต๋ามเจตนาศรัทธา พลุนี้เฉลี่ยตึงพลุเสียง พลุแสง แก่นละหยังก่อ แก่นละ 150 บาท เฉลี่ยกั๋น ว่าจาใดแม่เลี้ยงเหรียญทอง สาธุ วันนั้นยังบ่เจอกั๋น ไปมอบอยู่ตางใด เออ นะ นะ เออ เออ เปิ้นสอนมาแล้วว่าถามแม่ครูเนี่ย ปู๊นมีตังแน่ ปู๊นหื้อไปเซาะอันโฮงตานนี่หว่า เออ เสร็จ เนี่ย ดารานักร้องนักแสดงเนี่ย สาธุนะแม่ครูเน่อ ขอบคุณกับแม่ครูเหรียญทองจันที พร้อมครอบครัว ร่วมโมทนาบุญแถม 500 บาทเน่อ สาธุอนุโมทนาบุญตวย ได้ปล่อยป๋าก็หื้อจีวิตสัตว์เป๋นตาน เฮาจะได้ป๊นต๋ามคตินิยมความเจื้อเน่อ ต๋ามคตินิยมความเจื้อว่าเฮาได้หื้อจีวิตสัตว์เป๋นตาน ได้ปล่อยปูปล่อยป๋า ปล่อยสรรพสัตว์ หื้อเปิ้นเป๋นอิสระเสรี ก็เปรียบเสมือนเฮาจะได้มีจีวิตตี้ยืนยาวถาวร มั่นคงไปแหม ไร้โรค ไร้โศก ไร้ภัยหยัง ถ้าไปเจอแต่วันตี้เปิ้นนิตรามา มันไม่เกี่ยวกั๋น อีก อันนั้นก็ไปแหมแบบเน่อ เพราะประเด็นนี้อย่างตี้ตุ๊ลุงบอกนะ สื่อมันสะปะ อันนั้นก็บ่ดี อันนี้ก็บ่ถูก ต้องจ้วยตั๋วเก่า อัตตาหิ อัตตโน นาโถ แม่น ไม่เถียง ก็ อะหยังก็ต๋ามตี้เฮาทำแล้วเฮาสบายใจ๋ สมมุติเฮาเศร้าเฮาโศกไป ได้ไปป่อยป๋าแหมกำ ความโศกเศร้ามันหายไป จิตใจ๋เบิกบาน ก็เหมือนอย่างอายุเฮายืนไปแหม อยู่ตี้ไหนมาเหงาซกตก เปิ้นกิ๋นบ่กิ๋น เปิ้นตานบ่ตาน เปิ้นเยียะหยังบ่เยียะ บ่ทำสักอย่าง กึ๊ดแต่เรื่องอะหยังฮู้ ผีเบาน่ะ ต๋ายหม้อ เปิ้นว่า เพราะนั้นเปิ้นเถิงมีวิธีก๋านต่างๆ น่ะ เปิ้นมาสืบจะตรงจะต๋าหมู่นี้ ถ้าเป๋นหมู่ ไอ้หมู่ตี้ผู้ฮู้ บ่าแต๊ตังหลายตี้เขาจะว่าสืบมันหยังล่ะ มันตึงฮู้ไปหมด ของจะนี้ เฮาทำ เฮาก็ฮู้ ฮู้ได้เฉพาะตนนะ ฮีตบ่าเก่าบ่าเดิม เจ้นป้อเจ้นแม่ ครูบาอาจ๋ารย์เปิ้นปฏิบัติกั๋นมา เฮาก็ฮู้ละ แล้วก็เฮาเยียะหยังลงไป เฮาฮู้ได้ด้วยตั๋วเก่า สร้างกุศลคุณงามความดีนี่ ญาติโยมตังหลาย อี่ป้ออี่แม่เฮาตึงฮู้อยู่ลูก มันดีใจ๋ มันบ่งบอก มันบอกบ่ถูกนะ ความดีใจ๋เนี่ย ยกตั๋วอย่าง เฮาได้จ้วยหยังเปิ้นไปสักอย่างเนี่ย คนตกตุ๊กข์ได้ยาก ได้ฮอมไป เอาข้าวน้ำหื้อเขากิ๋นไป โอ้ มันปีติ อันนั้นแหละคือความสุขใจ๋ แต่ใผจะว่าจาใดก็ป่อยเขาว่าไปเต๊อะ และไอ้คนตี้ว่านะ ญาติโยมอี่ป้ออี่แม่ มันตึงบ่เยียะ มันตึงบ่ทำ มันเป๋นอรหันตากั๋นไปหมดละ อันนั้นมันก็บ่เยียะ อันนี้มันก็บ่ทำ ส่วนหมู่เฮาตังหลายนี่ทำไปต๋ามอัตภาพของเฮา บ่หื้อเดือดร้อน ได้ยินเปิ้นบอกบุญกุศล เฮาก็สร้างไป ทำไปจะเนี้ย จะไปเอาได้ยินนั้นหน่อยนี้หน่อยมาละ มาลบล้างความกึ๊ด ความหันตี้ผิดๆ ไป สุดท้ายเฮาจะบ่ได้ทำหยังเน่อ ก็ฝากไว้กึ๊ดตวย ใผจะอู้ตวยตุ๊ลุงเน่อ ตางบ้านตางจองตี้ฟังอยู่ ก็เข้ามาได้ รายงานผลเข้ามาตวย วันนี้ยังแควนนั้นมีหลายอยู่ แจ้งผลก๋านฮับฟัง ต๋อนนี้ตางอินเทอร์เน็ต ตางเฟซบุ๊ก ต้องขอสุมาอภัย เน็ตตุ๊ลุงมันบ่เสถียร เลยบ่ฮู้ว่าใผเข้ามาพ่อง มันมืดตื้อๆ ก็เดี๋ยวหมดเวลาแล้วค่อยแก้ไข ส่วนตางบ้านตางจองฟังอยู่ อู้จ๋ากั๋นได้อยู่เน่อ ใผฟังอยู่ตี้ไหนตางใด จะหื้อก๋ำลังใจ๋ โทรศัพท์เข้ามาได้ บ่จ๋ำเป๋นต้องว่าโทรเข้ามาได้มาฮอมตานตวยตุ๊ลุง ไม่จ๋ำเป๋นเน่อ ฮอมก็ได้ บ่ฮอมก็ได้ ตุ๊ลุงบ่ได้บังคับ แล้วแต่บุญ แล้วแต่เจตนา คันว่าใค่ฮอม ใค่ไห้ ใค่ฮอมก็ได้ โทรมาหื้อก๋ำลังใจ๋กั๋นบ่ได้ก็ดี จะได้ฮู้ว่าฟังอยู่ตี้ไหนตางใด วันนี้เป๋นวันแฮปปี้เบิร์ธเดย์ของใผพ่อง ก็ขอหื้อมีความสุขความเจริญเน่อ Happy birthday to you อี้เหรอ เอาพระพุทธ เอาพระธรรม เอาพระสงฆ์เป๋นสรณะตี้เปิ้ง กูลแก้วเจ้าตังสามปกห่ม หื้ออยู่ดีมีสุขเน่อ เหลือเวลาแถมประมาณ 3 นาทีทอง ไปป่อยตุ๊ลุงอู้คนเดียวก่ะ ตางบ้านตางจองโทรเข้ามาร่วมตวย อู้กั๋นไป ตะกี้ก็เตสน์ธรรมหื้อเจ๋น ปะโทขี้ปุ๋มแบบปองแบบปองอะนะ ก็ก้าหาเตสน์จบไปเนาะ เรื่องนี้นะ เตสน์ก็เอามาทวนหื้อแหมใหม่ เกี่ยวกับปตาจารา เกี่ยวกับก๋านเลี้ยงดู กตัญญูกตเวทิตาต่อป้อต่อแม่นี่แหละ เจริญปอน สาธุ ไม่เป็นไร รอกฐินปี๋หน้าก็ได้เหรอ เจ้า แม่ดา แม่จินดา อัน เอาอันซื้อตี้ของน้องเนี่ย แล้วแม่ดา แม่จินดาต้องจับอยู่อันนึ่ง เป๋นหยัง เจ้า มีก็มาฮอม บ่มีก็แล้วไป มีก็ตุ๊ลุงซ่อม ไม่เป็นไร มีแล้วก็อันลุงบ่ได้ว่างอะ เป๋นหยัง นี่แม่ดาจินดาจะเข้าไป เพราะว่าอันเงินทุกบาททุกสตางค์เมื่อปิดบัญชีขาดตกบกพร่อง ตุ๊ลุงก็ต้องซ่อมต๋ามนั้น ถ้าเปิ้นโอนมาก็ได้ ถ้าเปิ้นบ่โอนมาก็เป๋นของตุ๊ลุงแหละก่ะ เจ้า เพราะปิดบัญชี ปิดยอดไป แล้วแต่ เจ้า ต่อไปอยู่เน่อ ถ้ามีเวลาก็ค่อยเข้ามาเน่อ เจ้า สาธุ อนุโมทนา สาธุ โยมแม่จินดา บ่อสร้าง กฐินแล้วไปละ แต่สตางค์เปิ้นยังบ่โอนมาเตื้อ มันเป๋นหยัง พร้อมเมื่อไหร่ก็ได้ อ้าว ใผจะอู้ตวยแหม เข้ามา 0817836540 เริ่มจะแห้ม แห้มละ 0817836540 มีไหมเอ่ย มีแล้วกา ดักปิ้ง เอา บ่มี ตุ๊ลุงจะคืนเวลาหื้อสถานีละ เหลือเวลาแถมน้อยเดียว เจริญปอน เออ ตังวิทยุซัด ตังอินเทอร์เน็ตดับ เออ อันนั้นบ่ดัง เออ สัญญาณชัดเจนดีเนาะ อะหยังเจ้า สัญญาณชัดเจนดี ชัดเจนดีเจ้า โอ้ อี้ก่า มีเหรอ อี้ก่า วันนี้เป๋นเป๊ะเนาะ บ่ใจ้เป๋นแห้งเนาะ เออ วันนี้เป๊ะ วันนี้สดๆ ร้อนๆ จากเตา จ้า สาธุเน่อ เจ้า อนุโมทนาสาธุ อ้าว สายต่อไปเจริญปอน ใผเอ่ย นมัสก๋านนะเจ้า เออ เวลาหมุนแล้วบ่ได้ไปหาเน่อ บ่เดี๋ยวขับรถเขาบ่หื้อขับ อ๋อ เป๋นหยังแม่ว่างก็มา เออ แต่แม่เจ้าเน่อ แม่ตึงเมินแล้วแม่บ่ได้ไปหา เออ แล้วก็หอมแต่ก่อนไปละ ว่างๆ ก็เข้ามา เดี๋ยวก็หอมแต่บ้านเฮา ตู้แต่บ้านเฮาไปก่อนเนาะ เออ ดีละ ขอหื้อยกมือไหว้ ขอหื้อต้านฮักษาเนื้อรักษาตั๋วดีๆ เน่อ บ่หื้อเจ็บไข้ได้ป่วย สาธุ ฟังแล้วดี ตะกี้ก็เปิ้นลักป๋าในโอ่งกะ แม่ฟังตึงวันแล้วโทรบ่ติด แมวลักป๋าไปป่อยละ แมวใจ๋บุญ ม่วนเน่อ ต้านก็เทศน์ตึงวันนี่แม่ก็ฟังแล้ว จังมาเมื่ออี้มันทั้งลูกไปเยียะก๋าน อ๋อ เอาติดไปตวยฮะกะ นะ โชคดีอยู่ดีมีชัยแน่เจ้า สาธุเน่อ บุญแม่ก็เหมือนกั๋นเน่อ บุญฮักษาเน่อ เจ้า แม่บุญแม่ แต่ว่าเขาบ่หื้อขับรถ เขาเจ๋แม่ขับไปหอมของบุญเนาะ ของตี้เลย เป๋นหยัง เอาว่างก็หื้อเขามาส่งเน่อ เออ สาธุ บุญฮักษา อ้าว สายต่อไป เข้ามานี่แม่อุ๊ยจันทร์คำ แต่บ่ได้ฮับสาย สายบ่ติด บ่ตันเปิ้น ปี้หนานบอกว่าศพสันต้นกอก บ่ได้กิ๋นแต่เปิ้น ป้อตุ๊เจ้ากับแม่ตุ๊เจ้าบุญ เอ้า เวลาหมด หมดเวลา ขอนำรายการจากทุกท่าน อ๋อ อาจ๋ารย์คำ เอ้า อีดูเดี๋ยวจะหื้อ เอ้า ว่าจะใด ว่าใด ไหว้สาเจ้า เจ้า ฟังอยู่เจ้า ฮู้แล้วเจ้า ตึงมีหยังอู้ ฟังอยู่เจ้า เตี้ยเนาะ เอา สาธุ สาธุ ฟังจากวิทยุ เหยือกอยาก เหยือกอยาก จันทร์คำเหย ตอบโต้กั๋นไป ไว้ฟังมันย้อนไปย้อนมา แม่อุ๊ยหม่อนจันทร์คำ ฟังอยู่เจ้า สาธุเจ้า เวลาหมด หมดเวลาแล้วเจ้า ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปในปะตาจาราเลี้ยงแม่ ว่าแมวลักป๋าไปป่อย แล้วอะไรจะเกิดขึ้นต่อไป ติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อน ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง